은행 넣었어? 고구마는 다 뺐어? 응, 여기 밑에. 맛있어? 오빠? 음. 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 맛있어요? 너무 맛있어요. 내가 자, 케이스도 쫀득이 갈아주고. 올라갑니다. 맛있지? 응. 너무 맛있어요. 그 속세의 맛. 말 그대로 속세의 맛. 속세의 맛? 이 불이 너무 뜨겁지도 않아서 노릇하게 잘 익는다. 맛있다. 토실이 순딩이 어디 갔어? 어디 갔어? 놀고 있네. 배불르지 이제. 맛있어. 빡빡해졌어? 더 바싹 구워야겠네. 난 지금도 맛있어. 잘 은행 익었어? 익으면 입 벌리잖아. 은행 아직 안 냄새가 익었어요. 솔솔 난다. 은행 냄새 좋다. 아니, 아니 고구마 한번 먹어봐. 싫어. 왜 싫어? 맛있을 것 같아. 맛있는 거 다 먹고서. 맛있겠는데? 나 고구마 많이 먹었거든. 아, 다이어트 할 때. 따뜻해? 아이고 따뜻해? 따뜻해요? 바람 분다. 바람 불어요. 바람 불어요. 응? 토실이 쉬었어요? 토실이 쉬었어요? 응? 응? 아이고 예쁘다. 아이고 예쁘다. 아이고 예쁘다. 아쿠 깜짝이야.